시니어 시기에 발생하는 잦은 사례는 치매와 깊은 연관이 있습니다. 사례를 예방하는 것은 곧 치매와 폐렴으로부터 우리 몸을 지키는 일입니다. 일상에서 반드시 실천해야 할 4가지 수칙을 기억하세요. 첫째, 식사 자세가 생명입니다. 상체를 90도로 바르게 세우세요. 둘째, 물을 마실 때는 벌컥벌컥 금지입니다. 천천히 삼키는 습관을 들이세요. 셋째, 식사 중에는 침묵이 금입니다. 음식을 삼키는 순간 턱을 가슴 쪽으로 바짝 당기세요. 사례를 잡으면 폐가 살고 폐가 살아야 뇌가 건강해집니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요로 응원해주시고 풀 영상은 아래에서 시청해주세요.